అదే ప్రతి పౌరుడు ప్రశ్నించగా వచ్చే ఓటు హక్కు, దాన్ని ధిక్కరించి వేసావో దిక్కుండదు నీకు. అరెరరె మంచి మనిషిని ఎన్నుకుంటే అభివృద్ధిని చాటును, లేకుంటే బతుకులన్నీ చీకటిలో మగ్గును. దేశ తలరాతను మార్చగా అంబేద్కర్ చేసిన ఆలోచన గొప్పదాయనా. ఓటరా తెలుసుకొని అడుగు వేయరా. ప్రగతి సూత్రమయ్యి ప్రతి ఇంటికి వెలుగయ్యి రాజ్యాంగం మనకి ఇచ్చెనురా హక్కును, నిర్లక్ష్యంతో వేయకురా ఓటును. ఓటెవ్వరికేస్తారు అన్నలారా మా అక్కలారా, ఓటే మన ఆయుధం అవునంటారా మీరు కాదంటారా. ఓటెవ్వరికేస్తారు అన్నలారా మా అక్కలారా, ఓటే మన ఆయుధం అవునంటారా మీరు కాదంటారా. అరే దేశ సంపదను సక్రమంగా ఖర్చు పెట్టేలా, వెనకబాటుతనం దరిద్రాన్ని తరిమి కొట్టేలా, చదువుకున్న విజ్ఞానం విలువ కలిగినోళ్లను, నిస్వార్థంతో ప్రజలకు సేవ చేసేటోళ్లను. నువ్వు వేసే ఆ ఓటురా ప్రగతికి తొలిమెట్టురా, ఆలోచన చేసి వెయ్యరా ఓటరా, ప్రజాస్వామ్యమే బతుకునురా. ప్రలోభాలకు లొంగి ప్రగతికి పాతర వేయకు, నీ హక్కులు అమ్ముకోకురా ఓటరా, నీ విలువను బలి చేయకురా. ఒక్క ఓటుతో ఏం మారుతుందిలే అని నిర్లక్ష్యం వహించద్దు. గెలుపోటములన్నవి ఒక్క ఓటుతోనే నిర్ణయిస్తారు. దయచేసి ప్రతి ఒక్కరూ ఓటు హక్కును వినియోగించుకోండి. జై హింద్.